ఈరోజు మన వీడియో కనకాంబరం మొక్క గురించి. మా కనకాంబరం మొక్కను చూడండి. ఇవి నేల మీద వేసిన కనకాంబరం మొక్కలండి. నేను వీటిని చిన్న కొమ్మలు కటింగ్స్ ఇలా నేలలో పెట్టుకున్నాను. వీటిని పెట్టి సంవత్సరం పైనే అయింది. ఎంత గుబురుగా మొక్కలు పెరిగాయో చూడండి. ఒక చిన్న కనకాంబరం తోటలాగా ఉంది కదా. పువ్వులైతే విరగబూసాయండి. కనకాంబరం పువ్వులు కోస్తే ప్లేట్ నిండా వచ్చాయి కదా. ఇలాగే మీ కనకాంబరాలు పూయాలంటే నేను ఇప్పుడు చూపించే హోమ్మేడ్ ఆర్గానిక్ లిక్విడ్ ఫెర్టిలైజర్ ఇవ్వండి. నేను ఒక బకెట్లో వాటర్ తీసుకున్నాను. ఇందులో ఒక 3 లీటర్ల వరకు వాటర్ తీసుకున్నాను. మా ఇంట్లో ఈరోజు క్యారెట్ బీట్రూట్ ఫ్రై చేశారు. వాటి తొక్కలు తీసుకున్నానండి, ఇందులో వేశాను. అలాగే బీరకాయ కర్రీ కూడా చేశారు.